nhà rồng ít chúng này chỉ cái tiếng chạm hông thua lần cái sửa tù rồng xuyên đầu nuo cú trả đầu tuần chỉ này đồ ít rồng gì nuo cú mua ít khó education lấy hết tất cả kia à lo cho à đợi khó và topic lấy à ít ra lù và đợi cho lâu xin à giờ coi hôm nay rồi cho cháu cái ít rồng lú xíu nó cái chỉ tua kia cái lú à computer lấy à cái lú phone ta xin nó được hoài tiền cú giờ là thả cho cái xí đằng đầu tù và bao nhiêu thứ tù gì thế lùng gô lùng trâu trâu lú chạy coronavirus lấy covid cậu chưa cú bỏ tàu từ nay ít họ chừng chừng và bị cho hai nương mông bị chỉ tàu thả cho họ nó mà cú chỉ là thả ok cái là rẻ đó này còn nên do trong liên đó là cú chỉ là thả ok cái là rẻ cái gì đa gì đơn còn nên mua cho cái là rẻ cú mua nu nói do lương education do lương à là do cho cái bị làm một cờ cái bao hay cho lũ chạy của coronavirus là do covid gọi chua pandemic, ok? Như nó bây giờ quốc gia bây chỉ hơi uốn nói, uốn hầu, uốn xí nghĩa, à, uốn mua la uốn cả, uốn nhau chế sự tất chỉ bây uốn hưng nhau bây muốn đau ya, mấy cái hùng uốn nít, nó bây mong bây muốn đau ya cái sa mua, à, sa đau nhau đó hầu lũ nưng như nó nu nọ, ok? Ý trong gì cũng là một thả cho cái nhà chỉ bị ok là do lồng cầu lồng đầu specifically phần đầu thì tiệt đầu cho lồng cầu lồng đầu anh hú nọ nó mà hãy khó chừng chân cái sao lạc hiệp buôn nó đâu nè ý trong gì cái cái chỗ thật cầu ý xong từ từ xin nó nè khó cú vô lý nó mà it's no no for cầu ý xong so get out right now ok là do kia từ từ xin nó ready rồi bỏ e o b ok all right ข้อหนึ่งนั่นในสิ่งที่ต้องจ่ายเฉลี่ยกูอะไรอย่างเคลียร์เนี่ยนะในสื่อสื่อในปอดกูขอสกรีนนะลองแต่หัว health line นะโอเคนะขอ health line เนาะหายใจขอ guide to sex and love during the covid 19เลยอ่ะจะเกี่ยวเคลียร์หายใจนะเกี่ยวละมูว่าเนี่ยจีเลยอ่ะชี้ดังต่อรู้ใจ covid กับยั่วเลยอ่ะรู้ใจ pandemic coronavirus ขอนำมาจี้ยาเกี่ยวจะมัวนะมาถอนในเชิงอีจงจีจีฮะว่าเกล้าเจ้ปุโรเนชได้อ๋อขนาดนั้นยันในสามลุงเกล้าเจ้เจ้มัวนั่นเอาตุพงยูยาสามพลเตกูถามจากเรื่องนอเจ้ในกูยาเตาทีมูป้าเชิงอาเลยเทียดสิขนาดยาเรื่อง education สักอันนี้ฉันเรียนทักกูเป้าแนวข้อที่อีนั้นมัวนั่นเอาตุจ่อว่า expert เลยจ่อว่าเป้าจ่อที่หนึ่งจะเกจะเกอวัวหลงเก่าหลงเจ้านะจะเกสีแดงนะหายนั่นเองนะนั่นมาเลยกูหลอกปอเต้าเตี๋ยแต่ชินอ่ะยอดของ guideline ยอดจะหูCDC guideline ก็เป็นยอดจะ feet apart จิตาลินเดอร์ซื้อไปเป้ามึงเลยให้เตี๋ยขออัวที่หนึ่งกี่ตัวก้ามอ coronavirus เลยยอด covid ก็จั่วเนาะยอดหลอกที่หลอกลองเดอร์ยอดอ้นยอดลองเดอร์ว่าจะกลัวหูอยู่รู้เจนะในสิ่งที่ต้องจ่าเฉยbasically แล้วหัว fico เนี่ยลองเราลู่ฟิสีนะนะโอเคฟิสีมาให้เรารู้ไปเพดเนี่ยยอกัวนะโอเคฮะฟิโกนั่นหมายถึงว่ารอรีเลตต่ออยู่รู้ขอสันดาสันดาวนะโอเคขอกวนเถอะให้เราเนี่ยปล่อยน้องไอ้ก็แต่ฉันน้องกูให้มันมึงไอ้ก็เคลียร์ตาเราเนี่ยยี่ชงจี้อะกูจังตรงเราเนี่ยยอกันนะจีจงเราเนี่ยมึงในกระชิตเต๋อมันในท้อเราส่งเต๋อเดี๋ยวจะตีเราเทโน่เนี่ยให้จันรู้เจอเราเลยBecause I care. Because gu vì đó họ gu care cho nên gu care cho cho mọi người chỉ bao nhiêu chỉ bao thì thiệt. Nên giờ mà bao là cái chuyện mình nhận gu cho họ helpline nên mình nhận ok. So lo luôn hay thiệt. What do we do if you don't know about the new coronavirus and body's fluid? Bị quên đi cả. Giờ hay thiệt. Bị chỉ bao cho từ coronavirus thiệt.ตัวการมอควิดก็จู่เทียอยู่จอกัวเขาอยู่รู้เจนั่นน่ะในสิ่งที่จะอี๋เตอองโยเตอูเตนอสุดสวยอยากอยู่รู้เจนั่นอยู่โอลิจ่าโอเคเจ้ากูจะสารรู้มุดนอให้เตียนอเนี่ย recommend ลอนเดอร์ CDC ให้เตียก็เชิญเนี่ยจู่ต่อ wear face mask เลยนะพี่ยอเราเขาในรู้ stateโอเคนู่นน่ะ specifically Wisconsin ยันรู้ state Wisconsin เนาะแล้วตัว governor ตัว mandate ใน inside เราเนี่ยชุดโต wear รู้face mask unless ในยันรู้เจอเนาะจะหนึ่งในเป้านะอย่างเต็มในมือหรือคอละในตัว now ทุกโซลู state เนาะ California แล้วก็ในแต่ public ในชุดโต move wear ในรู้ face ยันรีนอลนะมากูเอ็มว่าคนละการถักเขียบปูนในชุดเดอร์คนน้อยเตี้ยไอ้นึกกี่ตัวลีจ่า
这里我来叫我 expert 叫 CDC 来叫 expert 还装的都感冒 COVID 够久了的 coronavirus 呢陆续呢来应来知道来知道 confirm 知道报还的都感冒呢你有几人的这几年几十人来要龙沟龙州那好第一可能包括呢那你其中你 look eight 来要都感冒 eight 来要旅亚你可能好被包 now with that said you can contract it by having sex还你呢顾客到底告顾有几道道路在我内部我给了是的有为了家为了好还是头内你去摸了这给也内了是的了不我给也只要的这样你是给你抓住的因为呢头内了要这头了是女头了是谁那叫 on your member 跟侬那是对了对几道因为呢头要还得那一度摸了就得那是女给摸着On yo, like I just want on yo, like ki tao, now we must have made that idea, just two do your ki yo, can I must just have fun tao tao yo, we just tao yo, okay, just both in, okay? So, we just moon can and then idea to Dr. Mizuno, no idea.好正经呢，搞那包还点，你只摸了这个，我背有老摸这个西大西等到我给要点背住了，要热热 OK 呢，背硬包看到 OK， 就古早的摸热热呢，一里呢จะหนึ่งนงเดียลีนอไอรู้ใจแพนดามิกรู้ใจเป็นละย่อโคโรนาไวรัสนะเจไปใจยอชีดังจีเต้าลีเลยล้อจียอลีนะเนี่ยสิ่งต้องจ้าชุดเลยกูทักเฮนเน่นะเดี๋ยวเจอรีจอเอ็กซ์เพรสนะไฮนึ่งย้อนจอนึ่งคอมพลีเคทเจอรีเลยจอนะไฮมาเลยเคลียร์ล้อมายอในจอพาร์ทเนอร์โอเคในจอว่าลิฟอินพาร์ทเนอร์เลยยอเนี่ยจีเลยยอลงก็ลงเจ้าไอในย่อว่าเกย์ลิฟอินในย่อว่าเกย์อีลูกว่าลูกเจ๋อเลยจะน่าชิมว่าตั้งเหมือนได้จีนะจะน่าชิมว่าตั้งเหมือนได้จีจุยย่อให้เตี้ยขอตั้งเหมือนมาขอตั้งเหมือนจะขอเตี้ยโอเคถ้าว่าอยากอยู่เนี่ยจีแล้วลงก็ลงเดียวโอเคได้จีอีตัวนั่นหนึ่งห้องมูเจมันนั่นหนึ่งห้องมูจะอีจ่อไอหนึ่งห้องป่วยเดียวโอ้หนึ่งมัวกามอตัวจอนหนึ่งหนึ่งมันจอนหนึ่งมัวกามอลงนะเจตัวหนึ่งเดินหนึ่งมืออยู่ตัวพาร์ทเนอร์เลยอยู่ตัวปั้นเนี่ยเลยตัวจีตัวของเกาหลีเราหนึ่งมือเทสลูกใหญ่หนึ่งเทสหนึ่งจุดตอนเขาเทสแล้วว่าควอรันทีนก็ละย่อควอรันทีนกับเปล่านู้ก็ละใจก็ตัวเครื่องกับเปล่านู้เนาะลูกใหญ่น้อยอย่าลูกใหญ่จังแจ้งนะสีอย่าลูกใหญ่นอนนะเจในอ้อนเนี่ยสีในอ้อตัวของเกาหลีเราในย่อโอเคในสิ่ง live in together ย่อโอเคอีละว่าลูกใจละอยู่ต่อจังฟ้าโอเคอีเปลี่ยนหัวการนะมายอยมือต่อรู้ว่านะมาในย้อนจังว่าเหตุในขอนะอีจังสีนะในชาวสกุลยิ่งว่าจ้าเต๋อนะโอเคตอนนู้นนอกูสารละมือขอ serious issue ขอจังแกงกันละเคียบปูโรเนชั่นเลย now ยี่ลีนอว่าลิควิดโรเน่ละยาเตียอยู่มั่วจะเกย์ชิดาชิดังดอตโตอยู่ตู้ละหัว live in boo เลยอะตัวอยู่ยอดโอเคยอดโตหูรู้ว่ารู้เจียลิคาโปเตนอนึกกูจิมว่าตั้งมึงได้ชีโอเค possibly in incredibly high that a person get coronavirus นึกให้เตียยิ่งจิกล้าให้เตียยิ่งจิมว่าขอเชนให้เตียเต่าอยู่ว่าตอลีจะขอนึกูจะเจอซื้อขอแต่อยู่อ่อนในสีตึงยาวโอเคอ่อนตุลงก็ยาวโอเคตันุตันหมอโอเค but for couple wear one bows or couple in blah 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 ที่คุณหูเขาเนาะว่าโอเคยาวให้เตี้ยอย่าลีอ่อนในสีโอเคไอ้ยาอีตูน่ามู travel แล้วอีตูน่ามูว่าหูหลุดเดย์มูดอลุหลุดตูยาวเลยตระการรอไอ้เราปูโอเคเขาเนาะนึกูมัวขอ riskกูมัวขอว่าเสี่ยงเราลุ่มรอแต่เสี่ยงไปลุ่มห้องเกินหนึ่งมัวขอว่าฝึ่งว่าอยู่ว่ากอกีตัวตุก้ามอนเทียนอละมาโอเค now โอลีนอนะhaving sex with someone new probably isn't okay ขอนะขอจึงเจ้งอุสาลดีกูถามเนี่ยนะในดออีตุหนึ่งเชียเลยมัวเกย์ชิดาชิดังดออีตุหนึ่งเชียโอเนี่ยหัวเป้าเชียขอนอขอจึงเจ้งเนี่ยสิ่งที่หนึ่งจ้าชุดขอตัวหนึ่งเชื่ออย่าลืมตื่นจอเนี่ย dating จอหลวงเก้าหลวงเจ้าเลยจอเนี่ยจีเชื่อเนี่ยจีจอว่าหลวงเก้าหลวงเจ้าเลยจอเนี่ยหัวเป้าเชื่อในชิ้นจีเจมูเจหายชีหายชีหูขนาดไปยิงถากแล้วจำมัวนะชีหายชีหูเจอตัวหนึ่งเรา adult โอเคเจทอนอนในยิงเรามัวจะเกย์ปื้อโอเคทอนอเยอะเดี๋ยวนี้จะใช้ป้อนเดย์ละเอก็ละยิ่งใช้ถ้าเขาฟงซื้อไอ้ชาวหนึ่งวันหนึ่งลีจ่าหรือตอนนั้นหนึ่งวันลีจ่านั่นจะขอนอขอตั้งเหมือนให้เดี๋ยวเตะเราตูชัดต่อเลยอยู่นอแครีอะไรอย่างกา
cho tụ cá mò virus nó là hiệu cá mò coronavirus nó do dù nhận được cúm mùa bệnh sử yếu kỳ tàu cho tụ sát tỏ nó họ biết chứng pha. Ok, now if you are going to get it on, well, qua hai này họ nó lo luôn nó chỉ xài vẫn bằng hai tia do hai tia à do dù dân dù á à dù dân nhà mua cho cái xí lu do tụng đạo lý nó chỉ có yếu chủ tàu chứng pháp nó là mà ai yếu tàu sĩ lừa giả kế, ok lừa giả kế là một tí thái nó yếu tụng khen yếu bao nửa chữ chia bao nửa chia nó mua hai lý giả mua hai giả cuối hai tiền, ok nhưng sĩ thả hậu đó hậu phong đi lận sĩ thả hậu Facebook sĩ thả lừa khó nhưng hai hậu thì sĩ bao đế lận như lý nó chỉ lúc chơi pandemic nó chỉ lý tôi xin chỉ chỉ nhận được chữ sĩ lý nó mà chứng pháp, ok, nên sao thì lừa nu, nên chỉ bao hay thì, ôi chỉ bao nè, thì nó, no, this is serious, ok, now hay sao, xin nữ nè, cutting on kissing, ấy là nó, ấy xin nữ bổ sung kỳ, yes, of course, do hay tia, ít tu mua mỏ rồi, ok, ít tu mua mỏ rồi, ấy nên xin chỉ, chỉ nên xin nữ chỉ cho ông giàu nó get gà đó tụ tỏ chứ khó nó mà kỳ trong cơn cầu lên nó đó khó thì giờ nửa mò nè giờ nửa chỉ mò mà chúng ta mừng nào tất cả thả sao thì lý on nhỉ chỉ ở từ lòng con lần đầu nhỏ ok ta lý thì có những bao thì cũng chỉ mò có chỉ mò chỉ ở lý giá khó nó nè bây giờ thả cho tụ ở potential chia cái sinh chi a nên hai hậu ok sinh nữ khó nó lão lùm mông nè sinh nữ chỉ nữ and the plu nó sao ok right here ok lý nó nó chỉ mua tăng mừng ok. Next, avoid anal play. La lu na la lu mong chi chuo rong gou li na. Ai hai ro nei tao zi nan dao la lu na hai tie. A ge da xi na ma yan nei jia wo nie zi le nei jia long gou long zhou le nei jia wo a xin ji de na ma ge shuo de wo dao na ma da xi na ye zu za de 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 lu ho ti on na nie zi ge jia shuo de ho anal na ma lu ho ti o le ya lu ho du da hai de nei bao li na ho na ye ho lu zai na wo le bo dao hai tie jia wo la lu ta ku hai nei tie fecal นั่นน่ะอย่าง fecal นั่นเราลงเตะหัว fecal นั่นเราลุนอนั่นมาเป๊ะเป้าให้เตะเจอรี study ซึ่งมานึกกินนั่นเตะจะเอาอยู่เทียจะกลัวว่าเราหัว fecal นั่น fecal นั่นอย่าลองเตะว่า basically อุลกูให้เนี่ยนะ feces นั่นจะอย่ากลัวเขานั่นจะน้อยจะกลัวว่ารอต่อลูกขอต่อรอโอเคอย่างที่นอนมาลูกใจนอนแล้วจึงให้เตะก็เสด็จนั่นอย่าจุดต่อจังฟ้าเขานั่นขอให้เตะ play นั่นมาชี้ยอดไอเดียชี้อยู่ขอขอเชิงมอแต่ชี้ชี้คอนยาวโอเคลอมูเอลอมูลอมูโตขอเรียคอนเตอร์นั่นจะใจสีจะกลัวนั่นน่ะหนึ่งหนึ่งอัวเราก็กี่โตโตตุก้ามอยาเดียตุพงยืดชัดต่อเอหนึ่งมั่วเลยจะเชี่ยโอเคน่ะทอดจีนโตน่ะขอเนาะมาให้เราในป๊อกเราเจลุใจนอเจลุใจแล้วเดี๋ยวยลีนอยู่จุดต่อ put a pause ให้เจอคอนเดอร์จ้าได้เด่นคอนเดอร์ลุชเชอร์นอโอเคลุชเชอร์นอซึ่ง opt for position where you are facing away from each other แล้วคอนเดอร์ขอเลือกที่ให้เดี๋ยวยลีนอแล้วเนี่ยยลีนอยู่หอชินจีเออยูยิงจ้าวเชียยูยิงจังเทียหลังจังจีตาเจียยลีเดี๋ยวหอมเราเมื่อจะเกิดชิลุเดอออตุนเดอร์นายอุลิจ่าให้เดี๋ยวขอจงชับเลยมาก่อเนี่ยตีเนี่ยนั่นละมาโอเค facing away from each other จะเนี่ยตีเนี่ยนะจะในเป้าเดียวสีลิจ่าจะเลิกเฮียเดียก่อเนี่ยจีแล้วลงก็ลงโตเจก่อว่าว่าโอ้โอเคว่าท่าโอ้ป่อเลยอ่ะ lap dance ป่อเลยอ่ะลำมือ reverse rider ก็จ่าได้ดโอเค on top ป้อเลยอ่ะหรือยาโอเคขอนอมาเคลียร์มึงเราเนี่ยให้เตียนได้ยิงป้อกูถ่ายแล้วชีให้ซะขอนอชอเจียออลุนเจมัวรอชินื้อชิตีขอนอมาจะถ่ายซะจ้าว่าชิป้อชิเชียนะขอนอนะ if you and your boo don't live together embrace technology แล้วเมื่ออีสักเกี่ยเราหมดเดินเนี่ยขอตั้งมึงวันนี้สามุสักเกี่ยชิลูชิชัวร์รู้ใจนอรู้ใจนอหลังจากไอ้เดียเดี๋ยวในชีฮอออตุยองโอเคชีฮอเนี่ยจีชีฮอลงก็ลงเราแล้วหัว boyfriend and girlfriend วันยองโอเคไอ้เนี่ยยังยอดได้ชีรู้หรือเปล่ากูหายซื้อนะเจก็ชีเทคโนโลยีไอ้จีในฟงใน Facebook ในหรือยาโอเคเจ้าละมูเดินในจะเกย์ว่าสาโตต่อข้อที่หนึ่งนะในอย่าจุดโป้ไอ้เดียไปจุดท่อซ้ำหัวต่อข้อไปใช้ปลาไปอย่างน้อยหมอโอเคถั่วไปรงเชียไปอุระจีถั่วไปหันจีไปตุลูตุชัวไปหันจีไปตุลู
我要读路路呢，背后有我的机，那些，但是呢，是 technology， 那么 dull， 那么八层嘎的路窄呢，印度 OK，now 其他的那是，那不到哪了路还跌缝 sex 那样。กูยังโป้เดี๋ยวนี้มึงอีจอเนี่ยยังโป้ exactly ขอกูให้ได้จีรู้ใจนอแล้วเดี๋ยวนึกกูจีน bad idea นึกกูจีเขาอีรู้จีเพ่เพ่ว่าจะหนึ่งเนาะชีไปจะฟงเนาะละมูชีถ่าละมูว่าละมูใช้วิดีโอละมูยาเตี้ยแล้วถ่าเนาะให้เตี้ยย่อให้เตี้ยอ้อนเนี่ยจีไอ้ยอดเดย์ละนะย่อแล้วย่ออ้อตุลงก็ลงโถยอดเดย์เทียจิตาลินเดอร์ย่อให้เตี้ยอยู่ห้อชีสิบเอาจริงๆโอเคก็ชิบเอาชิบเอาก็ร้องนะเจสีลูฟงจะละมุปาว่าจะเกินนะกูเต่าแต่สีก็อ่อนแรงเคเชียร์เคเชียร์เทียรู้ใจเราอยู่ตัวเข่งในยิงเป้ากูถ่ายซะได้จีโอเคสีลูฟงเนอะ now enjoy a FaceTime rom okay well again ในจอว่าจิ้มว่า Facebook เลยหรือยาว่า video conference zoom แต่อุตินอในยันในมั่วจอ iPhone นะยาจอ iPhone แล้วกูมั่วขอ FaceTime FaceTime มี video FaceTime แต่ก็ที่ตัวต่อนะเจ้ก็เลยที่ก็ชี้ชี้หัวโอเคชี้ชี้หัวที่จุดท้าจำมั่วยจุดที่จะเก๋เรามูว่าตัวยูรู้เสียเนี่ยตัวยูตัวรู้ตัวชัวแต่สิจีฮันยอว่าเกย์ยันยอได้เดย์ซื้อโอเคกูเคลียร์นะมากูเชื่อกับเคลียร์กันในจำมัวจะเก็บเพนะกูเคลียร์ในว่าเกย์ยงงงกับป้าตอนนี้ตุกขึ้นก็ไปทอนะตุกามอนะซื้อมันในสัสาลิจ้าขอนอโอเคจะกูจานันได้แล้วเนี่ยhow about sex textส่งต่อซึ่งนะตื้อป้าโตนะจะได้ละหายนะยอ dirty texting ส่งต่อdirty texting นะมาลาลูมิกานะมา basically เคลียร์ตัวให้เตียก็ว่าก็อยู่โชว์อันเดิมมันต้องอยู่ตู้ลู่ให้จะลู่เซซี่เนอะโอเคให้จะลู่เซซี่ให้ขอว่าให้เตียอยู่มายังย่อขอใจเจ้าขอหวังกูซื้อแต่อย่างนอ อยู่กูว่าเต่านั่นเนี่ยจริงๆจะต้องรู้ใจนอโอเค remind them some super hot sex you had in the past อือกูชอบขอนอตึงเตยโรนะมาอยู่กูเคลียตอเราอยู่ตูลู่ตูช่วยเตยาอยู่ตึตอมัวตาละเลยนึงให้ชับเราอยู่นะกูชิซัจเจสขนาดใจฉีในชินโตนะโอเคขนาดต้องขอเตียเป้วนหนึ่งย่อนะกูจิแคร์ให้เตยาตละเลยก็มัวได้ชีโอเค keep it to yourself เขาแล้วก็ตูเข่งถ้าจะละเคลียกูเตียโอ้ยาตละเลยมากูมาดอตูนอมาให้บ่อุ้มบ่อนอขอนอลูกขอว่ายมากูน้องชอชินโตเที่ยวโอเคชีเชียสโอเค that's all it is alright next bring an app control sex toy into the mix well มัวเตย่าแล้วกูมัวจอ sex app ยอดตัวหูเอเนชีเต่าจอมัวลินน้อยอ V5 movie V5 sync จอนอกูอยากอีจอว่า app เลย application ยอดตัวหูในลูฟงนั่นเองดาวน์โหลดเต่าหนึ่งหนึ่งละมูรีเลตเอาขอนอขอนอกูเคลียร์แล้วเนี่ยก็ป้าเนี่ยตุกเข่งกันเนี่ยชิซ้อมโตตุกามอนะโอเคNow, partner or not, masturbating while isolate. Lalu na lalu pe mong pe chap la na. Ta shi gu ta khia ro nei hai tie lalu tie masturbating na ma nei ja lu nei pao la. Ja lau chu ta pao na le tie lu chai no ku lu chai hai nei nyo de la. Le ya te ya wo nei pao te nei mu chu ta wo ke in the ba nei tu king. Ah, okay. Well,กูยังจุดต่อละให้คอนโดเน่โอเคป้าในตุขึ้นในหรือป้าต่อละจีแล้วกูเตอโรอยู่จีนัวเชียร์ reduce stress help you sleep better ป้าก็ปืนจอจงเทียจีตาลินเตอโรก็ลุจเจนะขอ strength and immune system แล้วมุป้าก็ลุจเจดันจูนะก็ขอเทียนะboost your confident โอ้ป้าต่ออยู่จะเก๋สานะก็นึกขอตัวเทียนโอเคว้าว right nextThe bottom line is ขอจึงเก่งชับเลยเนี่ยสิ่งที่หนึ่งจ้าเชื่อขอโคโรนาไวรัส sexually transmit นี่จะต้องมั่วขอเกย์กีเกย์ว่าเรามุชิดังชิดาชิดังว่าเกย์เรามุชิกีตุกามอโคโรนาไวรัสนั่นมาจะต้องมั่วก็เชื่อเลยจุดบ่งเลยแต่ว่าขอเดี๋ยวเชื่อเลยชิกีนั่นมากีหลังแต่อีตัวมั่วเลยฮอร์โมนชีนูชีกอชีอวัลยาเอนูมอนคอนเดอร์ซึนั่นนะโอเคเคลียร์เฉลยปูลินอ so กูมั่วคอนเดอร์จะหลักเคลียร์ในปูลินอนู่นนอว่าได้เจอเชียแต่เนี่ยจะพงจะอยู่ต่อว่าต่อเจเลยเนี่ยจะตีลำลงกูนู่นนอในจีซาแต่โอ้ตีเราเทวจานู่นนอเราโมไฮแต่อยากเจอทำบ่เลย now
again, 一种是 because good care, because 我的呀，我被老卢蒙的这折磨了呀，多多，哎，我之前要他做了，那点他不了呀，改去他做，故啥的被要点能够医了了，得靠正经被到老师 clear, 得靠正经被到了老师包啊，老师他了没注意了 clear 哎，一度他的包错，一度他都感冒 coronavirus 呢，只好我是要你呢，你只要记了了，一早给是你记了了，早给。哎，初级啊，这个路叫感冒 coronavirus 了，都个心肌多都绿肉，嗯，一种字 cut off 叫个一胸 go away，OK， 哎，叫制造个一胸了，即 join in 心肌多 bye。